철저한테 고구마 좀 갖고 오라고. 야 고구마가 맛이 없더라. 야, 그때 근데 지금은. 그때 그 집은 진짜 맛있었어요. 야, 지금 그거 다 그래. 마찬가지. 아니 장고구마가 아니야. 아, 나한테 그냥 왔을 때 그래. 맛있게 익는 고구마. 내가 딱 그랬고, 나는 아닌데, 나는. 너 애가 넷이야? 넷. 아까 그거 어디 있어 이렇게 들고 다니는 거? 뭐? 나 넷. 아니, 다 연년생이야. 아니, 그게 아니라. 유리했는데 씨발 나 물어봤는데 참.